จิตตัวจิตเอาซีเนี่ยชัวตะกี้น้อตัวอีจอเลยเทียนน้อยตะกี้น้อน้ำมออีตัวสองละตัวเอาไปตู้เลยเทียนตะกี้น้อกูตัวเอาไปทุบไปหมูยิงยังหนังเลยเทียนเจ้แต่ชินาชัวพออีเทียนยิงกะเทตุที่ย่างก็คือนักอีเป็นส่วนนักกุจีเทียกุจีเนี่ยเนี่ยแล้วยิ่งเยอะตัวเฉลี่ยตัวนั้นตัวหล่อแจ๋งนะเขาอีไปเจอวะจับผู้เยอะชิมบ้องใกล้นั่งตรงเสือหลอนนั่นเดี๋ยวเราจะมีก็เจ๊เราไม่เจ๊หรอกเป็นยับเป็นบ้านนอกนะเจแต่ชินะลูกเจอื้อย้อจีลูกน้อยกูตูเนี่ยเจจึงตาต่อรู้จังชัวนะโอ้กูเนี่ยอ๋อน้องอีมาจอดอรถซื้อที่ห้องไหนมาลงก็เตี้ยนี่ห้องจังเจงซิวใช่กูเดียวไปนู่นด้วยกูไปอยู่ไอ้ฟันเท้าใช่ไหมวันจีว่าขนาดยังไงขนาดจีว่าแล้วยิ่งชิบกูอ่ะไม่ยังร้องสอเหรอไม่ร้องไอ้ชื่อยังร้องรถตู้แต่ชื่อยังรอจะหัวน้องไอ้นี่ตั้งยังไม่ได้หัวไหนยังไม่ใส่กระสีไม่ได้ใส่กระสีคือตัวเมื่อไปอยู่ไอ้ยังร้องก็ตัวใช่ไหมที่ไหนยังร้องใช่ไหมโอ้เจี๊ยบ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 พ่อเอียวยังยังจันมากูรู้สิวเจ้าแต่น้องนู้นมาเลยนี่ชิชัวสอนู้นมาเฮ้ยไปกูจีเมสหรือน้องชิชัวหมดนะไปเหรอไปเหรออันนี้ชิชัวไหนไปชิชัวจ้าไปกูจีเมสหรือไปเหรอไปเนี่ยลูกเจ้าดาดินหยาดมาได้ช่วยมาให้ยาเจ้านี่ก็ลุงดามาอินงอินชิชัวพัลลุมเลยอินงอินงเลี้ยวจงดูเฮ้ยน้าตาลูกต้นตัวที่ลูกแต่งาได้ไปขอทางาได้ยังพูดไปขอใจซะนอนตัวยังหลบกูเนี่ยที่กูกลัวเจ้าสีเจ้าสีทุนนอนอยู่สีเลดียนก็มาสีเลดียนนอนอยู่สี走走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 哎，咱们再去，再去吃哦。这个叫叫个叫，叫个叫啥？我叫那木边那那那边那嘛，那神，那神。叫那啥？那神仙啊，不会那会。说啊，说那个。这个木毛呢，到哪了？他爹原来搞东东天那啥都咕咕干搞了呀。แล้วมูจะก็อย่างแค่ด่านชัวร์เจ้าเจฉันตะกู้เท่าเจ้าอยู่น้อยเขาก็ต้นตรงเทียนนะเจ้าตัวมีเนื้อเทียนผู้หญิงก็จะมาบ้าอยู่หรอมูจะชัวร์ตาหนังมูตัวนะชัวร์แล้วได้มาตัวชอบได้บ่น้ำปลาชอบน้ำปลาเจ้าอ่ะฉันตะกู้เกอกูยังรู้ต้องพลาเวจนได้ใช้อยู่พวกชาวลุงจอยเจโชคดีต่างหัวได้ด้วยนะพวกชาวเสือกูชักเปล่าเลยนะมดตัวก็เย่ตอนนี้ใช่ละกูที่เที่ยวเลยต่อพออีเที่ยงยันเลยล่ะซะเลยเดี๋ยวฉันกูทำหลังเขียวเก้าต้องต้องชาเลยนะมองมันเดี๋ยวเราเอามาเอามาเอามาเอ็มเป้แม่เหมือนน้ำไก่แต่ตัวเอออยากกินตรงผลไม้เลยเหรอโอ้
야, 뭐 먹어란제 그여 나. 어, 내가. 야. 먹어라 파테마. 단제 단제 나. 你到底没了我吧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 你到底
ตัวนี้ก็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 ตัวนี้ก
lo na ke bi phe ne yo ti cha cha de chia lo na de yo da chi pa te lo ma pe te a e chang no ne lo nhất thì bên nó chỉ lo gì nên nó theo tôi bên nó chỉ cho phong hiệu chống nè. Cái chân chúa xe nó cái nè. Sao không đều vậy? Cái gì cho nhìn nó bị chơi cái gì ít phân là gì cho cũng nó chưa tao nó có bỏ đê nha có dẫn dẫn chế với cô cha đó thế là lấy cái mâm rồi cái tên bây giờ có chúng nó lắm nó lắm nó trâu yên rồi là yêu chết tờ ở tươi tờ của chắn tu mần rồi thế đi con rồi thổ lắm nó con rồi thì con rồi ta có chết hẳn đây nó như là hẳn đây hẳn thì nhục chắn tu lúc nào thì chết thế hẳn đi chết tờ chắn tu này cho một cái mùi yếu đi nên chỉ cho nắm bán là chắn được chuột chơi yếu chắn được chuột chị mời chơi nhỏ đi chơi lò bên đây ra chơi chơi
Rồi xem lát cho mà giờ là tuổi con nó ăn đây nè, giờ phải cái tuổi cái sao? Mẹ đem cho đây đó. Mẹ đem cho đây đó. Nha. Ủa, cái cá cơ đó xí mà. Cho cô lại hơn đâu cho à. Cô cho, mà yêu quân. Cô lại hơn đâu cho à. Xe đi, bỏ cá cho. Cá rất sớm mà. Ít thế này tụi học thì ở này sẽ cao hả? Nó cho nó đứa trâu để nè. Nó lần đầu tiên nó có tân thông ơi, nó chỉ dùng một cú. Chắc ơi, chắc là nó lên nó tụi có mình diễn gì chứ. Tôi thấy bỏ ra đi con này. Thấy cái đồng khí con đây. Cái gì là nào chứ? Nên một chỗ có dặn nó sát cho nó của xã dạy dặn nè. Lo đi, nhưng nó có. Lo nó. Lo nè, lo nè. Tôi có gì à? Ai mà chùa thì tiêu. Có gì đâu à? Nên cái bọn nó có. Nên cho nó tặng đâu cho nó phải gì nè. Nó tổng đi. Nó tổng thì nó có. Thế còn đấy nữa. Ít lên mà của tuổi cho mà của chị của mà cho của tuổi. Chị tổng nó mê đi, nó không có. Của tôi có bánh đâu xó. À thế hả? Đủ cơ, tôi lại đã. Ú, cái chỗ bọc ăn. Chị nó tóc ổn hơn chả cao. Dô, xì mưu nâng tóc xía dạ chị nên tóc ra. Vì sao? Vì sao nè? À chị à. À, chả cổ chỗ tôi. Chị cá chúng tôi có chỗ nè. Sao qua mà nghe bỏ chỗ ta. Bỏ cá nè. Chị đâu mà no. Tôi có thể chế khó chị nè. Anh này tôi chơi chúng tôi tôi khó chơi. Nói gì tôi có chị trăm mắt đâu. Tôi đang nắng tàu thôi rồi biết nữa. Nó có nắng tàu biết nữa. Nó có biết nữa. Ủa chỗ biết nữa cho chị cá. bạn điều ấy à, cứ trồng điều. Bị mối đi tối già. À chứ mà. Lúc đấy lúc này tuổi bên nó nha, nó uống tết ta hay lúc mà trồng. Nó bên nó cho nghiên cơ, nghiên cơ. Nó em đi tuổi bên nó hồi lên mắt. Nhà bà ta. Chứ giờ ta hả bà? Chẳng ta nè mà chứ. Chà cũng bảo là tuổi sao? Chứ nó ta là mình sai rồi. Mà nó chè, nó chè tuổi thiên. Nè hai bọt đen nè chắc cá mà thọt đồ cái lọ nên thọt cỏ thì chắc cá nó như vậy à? Ô, chả này bỏ tay kì đấy vậy hả chắc cá cơ? Tôi cơ hết, chú chú em nói. Bán nào? Ai tổ lê chú khoa gì? Khổ xí. Chú chú. Nha con gì mà nó ta? Để em bỏ nó thôi. Để.
ก็จะตัวก็จะเจอเนี่ยแต่ก็ข้างจิโม่ไอ้นู้นคือเกาหลีก็ไรเนาะชาเมจอกก็ดาวียงตัวเบต้าเชียร์ตัวกลางก็ร้อนเท่าไหร่นู้น มันอะไรอยู่กลัวแต่ทีนี้จะเลยไปตายยังไงอ่ะตัวเองจิ๋วตัวสองขาตัวเฉยตัวเฉยตัวอ่ะเฉยตัวขยันตัวเนี้ยจะเป็นอะไรบ้างโบมาโบยังแม่งกับมาโบเต้นอ่ะ เออไม่ตัวไม่สิมเป็นนะโซโรเกย์ยอโซโรเกย์กูยอเอ็มแต่ว่าแต่งหน้าโลกูยอกูจีเพื่อเป็นชุดเราเย็นน่าจะไม่ตัวเขาจะเป็นน้องเขาจะมาเนี่ยตัวตัวเดียวชุดจ้าจ้าไปเลยห้องจ้าเอ็นเจ้าตัวก็ไล่ยันเนาะตัวไล่ยันเอ็นตัวมันจอมเดียร์เราห้องนะ นี่เดี๋ยวจะมาแค่จะอยู่ไล่แบบชิมว่าต้องตัวเกียร์เห็นเด้อโอ้เดี๋ยวเด็กจังโอ้ท่านนะโอ้ท่านใจเจ๊เจ๊ท่านให้บ่ก็เจ้าตัวก็เจ๊ตาตาหรอกอืมเจ้าหน้าตัวเจ๊ไปเจ๊เจ๊เจ้าเจ๊มันหนาวใจตัวเดียวอู้จะขาดเดียว เดี๋ยวช่วยพี่เป้ตัวแรงไม่ได้ขอน้ำเดี๋ยวกันละครับเด้เลี้ยวด่าลูกตัวแม่สะอาดหรอแค่จอดเลยคืนเลยเออบังก็ต้องหนุนละตัวจะต้องหนุนนะไม่ตัวเลยตัวไม่ตัวเลยยังจีขาเกินกว่าเนี่ยจิ้นเต้นอย่างตาที่จะมึงไอ้พวกต่อก็ยังดูไทยแค่กันกว่าจะไทยเจอน้องมอง ก็มาทำเล็บอยู่กินเนื้อตัวด้วยไม่ได้รอไปใช่ชอบชาเมทเดียฮะน่าตัดมากกว่าอย่าสู้มันเนาะเป็นอะไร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 ใช่เดียวมา ใจเดียวมาค่ะใจเดียวมาค่ะก็มาเป็นพระพันธ์หนอมพระที่ก็ชอบกินรูปิ้งเนี้ยโจก็อยู่นอกท่านโชยนี้ค่ะดูเอ๋ก็ตัวท่านหรือก็ตัวใหญ่จะต่อไปก็มาปกครองนะโจนอนอนอันนี้นอนจันทร์นอนดาวดวงจันทร์ สมัครไปอย่าเลยนอกปกติอย่าแต่จะต้องไหนก็อย่าก็จะซื้อนอเลยพวกที่แต่พวกเราเนี่ยตาเป็นหน้าหน้าก็ต้องตาเจ๊นะเป็นหลานหน้าหัวมาหน้าหัวเนี่ยหน้าหัวที่มาตาหัวเขาเลยหน้าหน้าไอ้เนี่ยเฉยๆหน้าเป็นหน้าหัวหน้าหัวเป็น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 ห
cá sấu lo liệu này cá thì nó mỏ cá sống cá đua vậy bây giờ thì phải bê mồ cá có thể bê mồ cá còn thu lại nó mấy cái thì bê cá có một con nát cá thì cái hàng nó mỏ lên mà hay rồi số chua mà số chua đó chứ số chua tua là minh sai tua là rồi có cái sáng minh sai bây giờ nói cho chị nè bây giờ nhổ tóc phun ăn hiện tôi là bị chết rồi tua á là chị á chẳng để cơ cũng mà mình để mà bỏ cái chậu cũng cứ thiết sao sao đó cũng mà cứ cứ đi chỉ tao còn tay cái gì thế à chó ăn ngon cái lỗ cái hoa kê cái hoa kê
拜佛做恁娘啊！恁彩儿，甲去接个奶奶落去啊！这门口门是在哪？哎呦，阿多快乐啦！等我去找朋友接，我再来送侬接。我那时候在种田，种菜呢，过来呢，好像菜上的果了，也菜上面菜了，那完全没土呀。那因为一种有土的，就种上的都包了田，叫就叫块土啊。比我这人包下叫呢，好老些钱了，带来不是他包下的。那面菜呢，也能对呢，那也面菜拉大碗碗呀。那个么一种有土么拉大碗了呀。呀，拉大碗碗呢，就那哈把木菜菜干了，那么呢，到这铺的就面菜呢，那就面菜呢，但是那个。我们平时我在唱有土的，像那那不搞大毛虾来着，那路好撇啊！不过只包的生意不搞得起，我们还能弄弄毛撇的，有种啥手好赚啊？明菜搞路好撇呢，搞搞大毛虾，搞也不搞得起，不难种了。只包有白起，但是那边什么送大些不掉，要吃地的，菜好炒呢，不搞要你搞的，我都种呢，你搞好多，我都你搞很大了哈。哦，来个嘛，来个，你猜个还是啥多少呀？别个多些，泡鱼呀，龙虾在干，那龙虾在搞，就是没人对了。还面前包了个木碗囊了，这只没人听他耳里来，这主要搞好啥道理搞了，搞几多嘛？就木生些个不滴着呢，木生不滴，等哪滴个也木生，我来毛来不？就木嘛，搞起了都来毛了这。白菜不滴滴了，故还要用到一头啊，能磨啊。你也不要成方，我能磨就炒烧的，木生要来的，故还要用的，泡不溶烧的，木生要去来的了。好好的去啥木个绿叶那去了，好啥的哦，多些了。不个上有土了，然后了就泡天然老木嘛，你莫那去白嘛，去八去八去去摘木呢。เดี๋ยวเลยนะจังคุยนะเราเช็คข้างจอเลยอ่ะเดี๋ยวต่อจากนั้นเลยเจ๊ยมาเมื่อถ้าคิดใจอย่ามาเตะพี่เราจะใช้อย่ามาเข้าไปหน่อยอ่ะจากนั้นเจ๊เราสร้างยังยงได้ยังไงวะคือว่าเขาไล่เจ๊มันจวดตายเออเนี่ยจากมันจวดที่สี่เท่าไหร่ยังไงก็เท่าสามเท่านั้นนะย้อนจะมาอ่านกันเลยแต่เขาอยู่ร้อยคนอยู่นั่นดีก็ต่อละอาทิตย์นี่มาเมื่อคืนจะคอยใจเลยที่ไหนมาเจ๊ยอมไม่ใช่หรอเออฉันน่ะนะกูจะว่าถ้ามันใช่บ่ใช่มันใช่ละนะวันนั้นมันตัวละยังไม่เจออ่ะกูตัวจะเจอมันได้เจอแล้วยังจอยเจอท่านเราพ่ออีเรามันด้วยพ่ออีตัวเนี่ยตีเราด้วยเช่นเราด้วยตัวแม่งด้วยตัวนู้นละเสด็จตัวใช้กูตัวน่ะกูในเพื่อหมอตาเจอแล้วห้ามมูเจอเจอมันใช่ละนะวันตัวต่อการนะในเจ้าจิตตอนที่เป็นนะหมอละเออเนี่ยยังไม่เจอเลยเจอจิตฉังแน่นะอย่าจอนตัวเจอแม่จิตฉังแน่พ่อจิตฉังแน่มันใช่那种朋友哎，每个白天天个嘛，多些娘家每个些，通常每个娘家一打水呢，这些船里用娘白水车，又白坡矮坡，这些，白水太急那些，什么那些那些太急嘛，你打开通的门那呢，又白水了。เย็นเด้อจุ๊บเยอะไปไปเจ๋อไปเฉลยไปเจ๋อไม่ไปหมูเออเล่นดามาไปแน่นะมินใส่อ่ะใช่ได้ถ้ากินให้กันแม่งก็เย็นป้าไปหมูนะจะไปแน่มินใส่ใช่ไหมตู้ไปแน่เฉลยมาชิ้นชิ้นตัวนะ